물레를 이용한 성형 작업을 할 때는 고도의 기술력과 집중력을 필요로 합니다. 30년 내공의 송승화 도예가는 경남 찻사발 초대전 으뜸상, 문경 전국 찻사발 공모전 대상을 받으면서 찻사발 분야의 두각을 드러냈는데요. 화려하네요. 흙을 만지고 있노라면 아무 생각 없이 집중하게 되고 마음엔 평온이 찾아온다고 하는데요. 송승화 도예가 손끝에서 서서히 모습을 드러내는 도자기. 머릿속에서 상상한 것을 직접 만들어냈을 때의 희열은 이루 말할 수 없겠죠. 너무 잘 나온 것 같아요. 제가 해줄 수 있는 거는 여기까지인 것 같습니다. 이제는 이 도자기가 불에 들어가서 불이 얼마나 잘해주냐에 따라서 도자기가 달라질 겁니다. 초벌을 거친 도자기들은 유약 작업을 통해 옷을 입게 되는데요. 유약은 도자기의 표면을 매끄럽고 윤이 나게 만들어줍니다. 유약 작업이 끝난 도자기들, 아름다운 빛깔을 뿜어낼 차례인데요. 장작가마로 들어가 불의 기운을 견디는 일만 남았습니다. 제가 1년에 봄, 가을 불 두 번 떼는데 오늘이 가을에 불 떼는 날입니다. 참 불 떼는 날 잘 맞춰 오셨습니다. 송승화 도예가의 공방에는 세 봉의 가마가 있는데요. 공들여 만든 작품들을 조심스레 넣기 시작합니다. 빈 공간의 가마 속을 차곡차곡 채워 나가는데요. 도자기를 놓는데도 특별한 노하우가 필요하다고 합니다. 장작가마는 똑같은 게 들어갔으면 안 되고 1번 칸, 2번 칸, 3번 칸도 작품이 달라야 되고 또 이 한 굴 안에서도 앞단, 뒷단, 그 뒷단도 또 작품이 달라야 됩니다. 그래서 이 앞쪽은 불에 강한, 이 앞쪽은 1300도까지 올라가거든요. 그래서 불에 강한 도자기를 넣어야 되고 저 뒤쪽은 1200에서 1250까지 올라가니까 조금 낮은 온도에서 녹을 수 있는 도자기를 넣고 그렇게 합니다.